อนนี้พิธีส่งสการกำลังจะเริ่มต้นทุกคน โอ้ คนเต็มหมู่บ้านจัดสรรนี่เลย คนเต็ม ทั้งคนอยู่ในบ้านนี่ แล้วก็แขกหมู่เพื่อนเขาเจ้ามา พุ้นนะ สุดสายตาเลยพุ้นทุกคน เดี๋ยวเฮาก็สิออกไปก่อน ไปถ่าอยู่วัดพุ้นเด้อ นี่ ตอนนี้ก็คือขบวนแห่ศพก็กำลังออกจากหมู่บ้านจัดสรรของพวกเฮาออกมาเนาะ ออกมาปุ๊บวิดหมู่บ้านจัดสรรมาก็สิเป็นเส้นทางลูกรังแบบนี้แหละท่านผู้ชม แต่กี้ก็ปูยางคักแน่ แต่ว่าเริ่มพังเมื่อปลายปีที่แล้วนี่ท่านผู้ชมนี่ ออกมาอีกประมาณ 1 กิโลแหละก็สิมาเจอทางกำลังซ่อมแปลงใหม่ ซึ่งเป็นทางคอนกรีต ทางได้มาตรฐาน คาดว่าอีกเดือนหนึ่งข้างหน้านี่ก็คงจะสำเร็จเสร็จสิ้นเรียบร้อยแล้วทุกคน ด้วยความว่าอดีตเพิ่นก็เคยเป็นผู้หลักผู้ใหญ่ผู้มีเงินมีคำแหน่ท่านผู้ชม ก็เลยมีญาติพี่น้องเพื่อนมิตรสหาย โอ้ย มาร่วมงานคับคาหนาแน่น อันนี้เฉพาะแต่ทางด้านหน้าเด้ รถเจ็ดแปดคัน ทางด้านหลังนี่เป็นร้อยพุ้นเลยท่านผู้ชม เต็มหมู่บ้านจัดสรร เรียงแถวกันมายาบๆ เลยท่านผู้ชมเอ้ยเนาะ ทางหน้านี่ก็เป็นทางโค้งออกจากหมู่บ้านของพวกเฮา อันบริเวณสองข้างทางนี่เป็นหมู่บ้านเดิมเนาะ หมู่บ้านเดิม หมู่บ้านนาล้อม แต่ว่าหมู่บ้านที่พวกเฮาอยู่เป็นหมู่บ้านจัดสรรตั้งขึ้นใหม่ได้ประมาณ 6-7 ปีนี่แหละ ทางด้านซ้ายมือนี่ก็เป็นตลาดน้องใหม่ หาก็เปิดได้ประมาณ 2-3 เดือน ใกล้สิฮอดสามแยกแล้วก็เลี้ยวซ้ายไปทุกคน เฮาก็ถ่ายเก็บภาพบรรยากาศไป คนอื่นเขาขี่รถใหญ่หมด เฮาก็ขี่มอไซค์ ขี่รถจักร เฮาก็ได้ถ่ายภาพบรรยากาศนี่ ทางด้านซ้ายมือนี่ ด้านขวามือนี่ก็เป็นโรงงานใหญ่เด้นี่ โรงงานข้าวจี่เนาะ โรงงานขนมปัง ทุกคน เบิ่งซ้ายมือก็สิเป็นตลาดน้อย ตลาดชุมชน เขตนี้เป็นเขตพัฒนาแล้วเดี๋ยวนี้นะ ทางปูคอนกรีตเข้ามาเรียบร้อยแล้ว อุ้ย มีแต่ว่าเฮาปูเข้าไปกิโลหนึ่งจากเส้นทางตัวนี้ไปใส่หมู่บ้านของพวกเฮาเนาะ โรงงานข้าวจี่ พีจีบี เป็นของชาวเวียดนาม แต่ว่ามาสร้างชื่อเสียง มาตั้งแบรนด์อยู่ลาว ปัจจุบันนี้ก็คือว่าเห็นขายอยู่ทางฝั่งไทยก็หลายแล้วเด้ ฮอดวัดแล้วทุกคน เนี่ย ฮอดแล้วเด้อทุกคนเด้อ ตอนนี้ ประมาณ 5-6 กิโลแล้ว ตอนนี้ก็คืออยู่ในวัด แล้วเนาะ ตัดมาภาพนี้ ลูกชายเดียว ลูกชายเดียว อยู่ทางหน้าหมู่ ตอนนี้ก็แม่จากไปก็เหลือแต่พ่อกับลูกชายสองคนอยู่นำกันแล้วบัดนี้ เมียก็บ่ทันได้เด้ โอ้ เต่าน้อยเนาะ มันก็สิร้อนเนาะ ฟืนนะ นี่ว่าใส่น้อยปานนั้น เออ เขาสิเอาหย่องเทิงตื่มบ่ บ่ฮู้ เอามาฮอดวัดฮอดวาสำเร็จเสร็จสิ้นแล้ว บัดนี้ก็สิขนเครื่องขนของของผู้ที่เสียชีวิตได้ทุกคน เครื่องอยู่เครื่องนอน อุปกรณ์หมอนมุ้ง เอาไปยัดใส่กองไฟหั่น บ่อนเตาหล่อนำกันท่านผู้ชมเนาะ บ่อนเฮาสิเผา เดี๋ยวเขาก็สิยกโลงศพ โลงศพนี่ลงไป แล้วก็สิพากันทำพิธีท่านผู้ชมนี่ คนมาเบิ่งก็ บ่ คนมาเบิ่ง คนมาร่วมงานก็หลาย เห็นบ่ มีต้นไม้ใบหญ้า โอ้ วัดนี้ถือว่าเป็นครั้งแรกที่ได้มาส่งสการเด้อ ท่านผู้ชม FC แฟนคลับ นี่ เฮาก็ย้ายออกมาอยู่ไกลแหน่ เดี๋ยวเขาสิจูดสิเผาแล้วไฟมันสิฮ้อนทุกคน โอ้ย เพิ่นเป็นคนสังคม ตอนมีชีวิตก็มีคนฮู้จักมักคุ้นกันหลาย หมู่เพื่อนมิตรสหาย ทั้งเมกาก็มา ทั้งบ้านเก่าบ้านแก่ ทั้งในเมืองนี่ก็หลาย ท่านผู้ชม ภาพบรรยากาศอยู่วัดนี่ก็ค่อนข้างว่าโอเคอยู่เด้ ฮ่มเย็นดี ขั้นตอนสุดท้ายแล้ว ขั้นตอนสุดท้าย พากันไปวางดอกไม้จันทน์ ไปวางดอกไม้จันทน์ แล้วก็แตกไผแตกมันทุกคน ใช้เวลาในการเก็บ เนาะ ก็ถือว่าการแต่งเบาเศร้าโศก ก่อนเศร้าโศกในครั้งนี้ ได้บ่ เพิ่นก็ภูมิใจที่สุดที่เห็น ประมาณ 20 กว่าเคยเห็นมา ถึงจะอยู่ใกล้ไกลก็เห็นมากหน้าหลายตาเนาะ ขอบอกขอบใจเนาะ ขอให้ท่านจงมีกายสบายใจนั้น ขอให้อายุมั่นขวัญยืนกันเนาะ เสี่ยวต้องสิกลับเลยเหรอวะ บ่ได้เมือเฮือนก่อนวะ ไปเลยบ่ เมือก่อนก็ได้ กินข้าวกินน้ำอีกคนเด้อ ขอบใจหลาย ตัวนี้ก็ถือว่าเป็นขั้นตอนสุดท้ายทุกคน เวลาที่เขาเจ้าไปวางอันดอกไม้จันทน์ออกมาแล้วก็สิมาล้างหมอกล้างมืออยู่นี่ ความเชื่อก็คือว่าหลังจากที่เฮาไปวางอยู่ที่เมรุออกมาแล้วมันมาล้างมือนี่ก็สิเอาแต่ความดีๆ เอาแต่สิ่งที่สะอาดกับเฮือนกับซานนั่นเองเนาะ